గుడ్ ఈవినింగ్ ప్రొఫెసర్. గుడ్ ఈవినింగ్ అమ్మ. సార్, స్నోరింగ్ స్లీప్ యాప్నియా అనేది రెండు ఒకటేనా సార్? స్నోరింగ్ స్లీప్ యాప్నియా డిఫరెన్సెస్ ఏంటంటే, స్నోరింగ్ అంటే నాయిసీ బ్రీతింగ్ డ్యూరింగ్ స్లీప్. అంటే మనం నిద్రపోయేటప్పుడు ఒక శబ్దం జనరేట్ అవుతూ ఉంటుంది మనం బ్రీతింగ్ చేసేటప్పుడు, దాన్ని స్నోరింగ్ అంటాం. అదే స్లీప్ యాప్నియా అంటే ఏంటంటే అదొక బ్రీతింగ్ ప్రాబ్లం అనమాట. మనం నిద్రపోయేటప్పుడు బ్రీతింగ్ మధ్యలో ఆగిపోవడము, మళ్ళీ స్టార్ట్ అవ్వడము, ఒక్కోసారి ఆ బ్రీతింగ్ అయిపోవడం అనేది సమ్టైమ్ 10 seconds, 20 seconds, ఈవెన్ 50 seconds, 1 minute వరకు కూడా జరిగే అవకాశం ఉంది. సో అప్ టు 20-30 seconds వరకు అంటే జనరల్గా మన బాడీ ప్యాథోఫిజియాలజీ తట్టుకోగలుగుతుంది. కానీ అంతకంటే ఎక్కువసేపు ఆగిపోతే ప్రాణాంతకం కూడా అయ్యే అవకాశం ఉంటుంది. అలాగే కంటిన్యూస్గా ఈ బ్రీతింగ్ ఆగిపోవడము, స్టార్ట్ అవ్వడం జరిగినప్పుడు దాని ఎఫెక్ట్ డైరెక్ట్గా హార్ట్ పైన, బ్రెయిన్ పైన ఇమ్మీడియట్గా పడుతుందన్నమాట. కాబట్టి స్లీప్ యాప్నియా అనేది మోర్ సీరియస్ కండిషన్. స్నోరింగ్ అనేది ప్రతి ఒక్కరికి ఉండే అవకాశం ఉంటుంది. అది అంత సీరియస్గా తీసుకోవాల్సిన అవసరం లేదు. అయితే ఆల్ స్నోరర్స్ కి స్లీప్ యాప్నియా ఉంటుందంటే అలా ఏం కాదు. స్నోరింగ్ చేసే వాళ్ళందరికీ కూడా స్లీప్ యాప్నియా ఉండాల్సిన అవసరం లేదు. బట్ స్లీప్ యాప్నియా ఉన్న వాళ్ళందరికీ కూడా యూజువల్గా లౌడ్ స్నోరింగ్ ఉంటుంది. స్నోరింగ్ లేకుండా కూడా స్లీప్ యాప్నియా ఉండే అవకాశం ఉంటుంది అనమాట. అంటే బ్రీతింగ్ ఆగిపోవడం, రావడం అనేది డిఫరెంట్ కాజెస్ వల్ల జరుగుతుంటుంది. కాబట్టి బోత్ ఆర్ డిఫరెంట్, బట్ అట్ ది సేమ్ టైం బోత్ ఆర్ రిలేటెడ్ టు ఈచ్ అదర్. సార్, ఒక పేషెంట్కి టెస్ట్లు ఏమి అవ్వకుండా స్లీప్ యాప్నియా ఉందని మనం ఎలా చెప్పగలుగుతాం సార్? చాలా బాగా అడిగారు. స్లీప్ యాప్నియాని డాక్టర్ దగ్గరికి వెళ్ళి టెస్టులు చేయించుకొని డయాగ్నోసిస్ చేయాలంటే అదొక ప్రాసెస్. కరెక్ట్గా క్లినికల్ ఎగ్జామినేషను, డయాగ్నోస్టిక్ టెస్టుల ద్వారా డాక్టరు, స్పెషలిస్ట్ ENT సర్జను అవి కరెక్ట్గా డయాగ్నోస్ చేయగలుగుతారు. అయితే మనం ఇంటి దగ్గరే అసలు ఆ టెస్ట్లు అవసరం లేకుండానే, డాక్టర్ని కన్సల్ట్ అవ్వాల్సిన అవసరం లేకుండానే స్లీప్ యాప్నియా ఉందా లేదా అనేది ఎలా ఐడెంటిఫై చేయాలంటే దానికి కొన్ని వార్నింగ్ సైన్స్ ఉంటాయి. అదేంటంటే నిద్రపోయేటప్పుడు చోకింగ్ ఫీల్ అవడం అనమాట. అంటే ఊపిరి అందరినంతగా గిలగిల కొట్టుకోవడం, దాన్ని చోకింగ్ అంటారు. లౌడ్ చోకింగ్ ఉంటుంది కొంతమందికి. ఆ లౌడ్ చోకింగ్ తర్వాత బ్రీతింగ్ ఊపిరి ఆడక ఇబ్బంది పడుతూ సడన్గా అలా గ్యాస్పింగ్ చేస్తారనమాట. ఆ గ్యాస్పింగ్ చేసినప్పుడు కూడా దాన్ని మనం స్లీప్ యాప్నియా అనవచ్చు. ఒక్కోసారి చోకింగ్ లేదా గ్యాస్పింగ్ లేకుండానే కొన్నిసార్లు సెసేషన్ ఆఫ్ బ్రీతింగ్ అంటే బ్రీతింగ్ ఆగిపోతుంది అనమాట. బ్రీతింగ్ ఆగిపోయి స్టార్ట్ అవుతుంటుంది. అలా ఉన్నప్పుడు కూడా దాన్ని స్లీప్ యాప్నియా అంటాము. ఇవన్నీ ఒక డేంజరస్ సైన్స్ అనమాట. ఈ సైన్స్ ఉన్నప్పుడు మనం స్లీప్ యాప్నియాగా ఐడెంటిఫై చేయొచ్చు. అయితే దాని రిజల్ట్ ఏంటి, దీనివల్ల ఏమవుతుంది అంటే ఆ టైంలో ఆక్సిజన్ బాడీకి అందకపోవడం వలన, బ్రెయిన్కి ఆక్సిజన్ రీచ్ అవ్వకపోవడం వలన నెక్స్ట్ డే ఆ పర్టికులర్ వ్యక్తికి ఎక్సెసివ్ స్లీప్నెస్ ఉంటుంది. అంటే ఎక్కువ నిద్రపోవాలనిపిస్తుంటుంది. రాత్రంతా నిద్రపోయినా కూడా డే టైం కూడా నెక్స్ట్ డే నిద్రపోవాలనిపిస్తూ ఉంటుంది అనమాట. ఎక్సెసివ్ స్లీప్నెస్ అంటారు. దానివల్ల పూర్ కాన్సన్ట్రేషన్ ఉంటుంది, ఏకాగ్రత లోపిస్తుంది, అలాగే ఇరిటబిలిటీ చాలా ఎక్కువగా ఉంటుంది. దాని నుంచి వచ్చే సోషల్ ఆస్పెక్ట్స్ అన్నీ కూడా డిఫరెంట్గా ప్రజెంట్ అవుతూ ఉంటాయి అన్నమాట. ఈ విధంగా మనం స్లీప్ యాప్నియా ఉందని మనం ఐడెంటిఫై చేయడానికి అవకాశం ఉంటుంది. సార్, ఎందుకు స్లీప్ యాప్నియా అనేది సీరియస్ కండిషన్గా చెప్తాం సార్? స్లీప్ యాప్నియా సీరియస్ కండిషన్ ఎందుకు అవుతుందంటే దాని నుంచి హైపర్ టెన్షన్ రావచ్చు, అంటే బీపీ అనమాట. అలాగే డయాబెటీస్ రావచ్చు, స్ట్రోక్ రావచ్చు. అలాగే సోషల్గా వైఫ్ అండ్ హస్బెండ్ మధ్య డిస్ప్యూట్స్ కూడా వచ్చే అవకాశం ఉంటుంది. కొన్నిసార్లు అది డైవర్స్గా కూడా దారితీసే అవకాశం ఉంటుంది. డే టైమ్ ఎక్సెసివ్ స్లీప్నెస్ వలన యాక్సిడెంట్స్ కూడా అయ్యే అవకాశం ఉంటుంది అనమాట. సో ఇటువంటి సీరియస్ కండిషన్స్ అన్నీ ఉండడం వలన దీన్ని మన స్లీప్ యాప్నియా అనేది ఒక సీరియస్ డిసీజ్గా కన్సిడర్ చేయాల్సిన అవసరం ఉంది. అసలు ఈ కండిషన్స్ రావడానికి బేసిక్ ఫిజియాలజీ ఎందుకు జరుగుతుంది అంటే, స్లీప్ యాప్నియా ఉన్నప్పుడు బ్రీతింగ్ సెసేషన్ అనమాట. బ్రీతింగ్ ఆగిపోతుంది. బ్రీతింగ్ ఆగిపోయినప్పుడు మన బాడీకి ఆక్సిజన్ అందదు. మన హార్ట్ ఫంక్షన్ ఏంటి, బాడీకి మొత్తానికి అంటే ఇంక్లూడింగ్ బ్రెయిన్ ఆక్సిజన్ సప్లై చేయడమే మన హార్ట్ ఫంక్షన్. ఎప్పుడైతే మన బ్రీతింగ్ ఆగిపోతుందో, మన హార్ట్కి ఆక్సిజన్ అందదో, హార్ట్ కూడా ఆక్సిజన్ని సప్లై చేయలేకపోతుంది. దానివల్ల ఇమ్మీడియట్గా వచ్చే ఫస్ట్ ప్రాబ్లం ఏంటంటే హైపర్ టెన్షన్. ఆ తర్వాత బ్రెయిన్ పైన ఎక్సెసివ్ టైర్డ్నెస్ ఉండి దానివల్ల నెక్స్ట్ డే అంతా కూడా స్లీపీగా అనిపిస్తుంటుంది. ఈ రెండింటి నుంచి
అదర్ సిమ్టమ్స్ అండ్ సైన్స్ అన్నీ కూడా డెవలప్ అవుతాయి, డిసీజెస్ కూడా డెవలప్ అవుతాయి అనమాట. దాని నుంచి బాడీలో ఉండే ప్రతి పార్ట్ కూడా విపరీతమైన స్ట్రెస్కి గురయ్యి ఈవెన్ డయాబెటీస్ రావడము, స్ట్రోక్ రావడము, ఇటువంటి కండిషన్స్ జరుగుతాయి. సోషల్గా కూడా కొన్ని సమస్యలు, వైఫ్ అండ్ హస్బెండ్ మధ్య వచ్చే సమస్యలు, లేదా బిజినెస్ పీపుల్ ఏదైనా టూర్కి వెళ్ళినప్పుడు బస్సులో కానీ, ట్రైన్లో కానీ, ఫ్లైట్లో కానీ కనీసం కునుకు కూడా తీయలేని పరిస్థితి ఉంటుందన్నమాట. ఇలాంటి ప్రాక్టికల్ ప్రాబ్లమ్స్ అన్నీ కూడా చాలా డెవలప్ అవుతాయి. కాబట్టి ఆల్వేస్ స్లీప్ ఎప్నియా ఈజ్ ఎ సీరియస్ కండిషన్. సార్ అసలు నోస్ బ్లాక్ అవ్వడం వల్ల స్నోరింగ్ వస్తుందా సార్? నోస్ బ్లాక్ వలన స్నోరింగ్ వస్తుంది. ఎలా వస్తుందంటే ముక్కు ఎయిర్వే ఇక్కడ నుంచి స్టార్ట్ అవుతుంది కదా, నాస్ట్రిల్స్ దగ్గర నుంచి కూడా గొంతు లోపల వోకల్ కార్డ్ వరకు కూడా ఇంటర్నల్గా ఎక్కడ ఎయిర్వే బ్లాక్ ఉన్నా సరే దానివల్ల స్నోరింగ్ వస్తుంది. అలాగే ముక్కు లోపల ముక్కు నాస్ట్రిల్స్ దగ్గర నుంచి ముక్కు వెనకాల నాసోఫారింక్స్ అంటారు, ఆ పార్ట్ వరకు కూడా ఇంటర్నల్గా ఎక్కడ బ్లాక్ ఉన్నా కూడా స్నోరింగ్ వస్తుంది అనమాట. మన ఎయిర్వేలో అప్పర్ పార్ట్ ఆఫ్ ది నోస్ వెరీ మోస్ట్ స్టార్టింగ్ పాయింట్లో ఎప్పుడైతే ఎయిర్వే బ్లాక్ ఉంటుందో బెర్నౌల్లీస్ ఫినోమెనన్ వలన లోయర్ పార్ట్స్ కూడా నేరోగా బ్లాక్ అయ్యి, అంటే గొంతు లోపల పార్ట్స్ కూడా బ్లాక్ అయ్యి ఈ స్నోరింగ్ అగ్రివేట్ అయ్యే అవకాశం ఉంటుందన్నమాట. కాబట్టి నోస్ బ్రీతింగ్ అనేది చాలా ఫ్రీగా ఉంటే స్నోరింగ్ వచ్చే అవకాశం ఉంటుంది. సార్ అసలు ఏ నోస్ ప్రాబ్లమ్స్ వల్ల స్నోరింగ్ వస్తుంది సార్? నోస్లో కొన్నిసార్లు స్నోరింగ్ రావడానికి కొన్ని కారణాలు ఉంటాయి. అవేంటంటే ముక్కు లోపల ఎముక, ముక్కు దూలం వంకర ఉండడము, లేదా కండరాలు టర్మినేట్స్ అంటారు అనమాట. ఈ టర్మినేట్స్ పెద్దగా అయిపోయి నోస్ బ్లాక్ అవుతూ ఉంటుంది. కొన్నిసార్లు పాలిప్స్ వంటివి జరుగుతాయి. కొంతమందికి ఎలర్జీస్ వలన పాలిప్స్ అని కోయ కండరాలు అంటారు అనమాట. అవి పెరగడం వలన కూడా స్నోరింగ్ వచ్చే అవకాశం ఉంటుంది. కొన్నిసార్లు కణుతులు, ట్యూమర్స్ పెరిగి ముక్కు ఎయిర్వే బ్లాక్ అయిపోయి స్నోరింగ్ వస్తుంది. అలాగే ముక్కు వెనకాల అడినాయిడ్ అనే టిష్యూ ఉంటుంది, లేదా ఆ ప్లేస్లో కూడా కొన్నిసార్లు కణుతులు డెవలప్ అయ్యి నోస్ ఎయిర్వే బ్లాక్ అవడం వలన స్నోరింగ్ వచ్చే అవకాశం ఉంటుంది అన్నమాట. సార్ నోస్లో ఉన్న ప్రాబ్లమ్స్ ట్రీట్ చేయడం వల్ల స్నోరింగ్ తగ్గుతుందా సార్? తప్పకుండా. నోస్లో ఎయిర్వే బ్లాక్ అయినప్పుడు మనం ఆ కండిషన్ని సరి చేస్తే గాలి ఫ్రీగా వెళ్ళిపోతుంది. అప్పర్ పార్ట్ ఆఫ్ ఎయిర్వేలో, నోస్ అనేది మన ఎయిర్వేలో అప్పర్ పార్ట్ ఫస్ట్ స్టార్టింగ్ పాయింట్లోనే ఉంటుంది. ఎప్పుడైతే మన స్టార్టింగ్ పాయింట్ ఆఫ్ ఎయిర్వేలో ఎయిర్వే బ్లాక్ క్లియర్ అయిపోయినప్పుడు దాని వెనకాల ఇంటర్నల్గా ఉన్న గొంతు లోపల పార్ట్స్ కూడా గాలి ఫ్రీగా వెళ్ళి ఎయిర్వే ఓపెన్ అవుతుందన్నమాట. కాబట్టి నోస్ లోపల ఎటువంటి ప్రాబ్లమ్స్ ఉన్నా కూడా గాలి ఫ్రీ అవ్వడానికి మనం ఇమ్మీడియట్గా స్టెప్ తీసుకొని ఆ ప్రాబ్లమ్ని సాల్వ్ చేస్తే స్నోరింగ్ తగ్గిపోయే అవకాశం ఉంటుంది. ఫర్ ఎగ్జాంపుల్, మనం ముక్కు లోపల ముక్కు దూలం వంకర సరి చేసినప్పుడు ముక్కు దూలం వంకర వలన వచ్చిన పార్ట్ ఆఫ్ ది స్నోరింగ్ తగ్గిపోతుంది. అలాగే దాని ఇంపాక్ట్ వలన ఎయిర్వే కూడా సాఫ్ట్ టిష్యూస్ బ్లాక్ అవ్వడం వలన స్నోరింగ్ వస్తుంది కదా, ఆ స్నోరింగ్లో కూడా కొంతవరకు తగ్గే అవకాశం ఉంటుంది. దాని వెనకాల ఫిజిక్స్ ప్రిన్సిపల్ ఏంటంటే బెర్నౌల్లీస్ ఫినోమెనన్ అంటారు. అప్పర్ పార్ట్లో ముక్కు లోపల ఎయిర్వే బ్లాక్ అయినప్పుడు దాని చుట్టుపక్కల కండరాలు, అలాగే గొంతు లోపల పార్ట్స్ వల్ల కూడా ఎయిర్ ప్రెషర్ తగ్గిపోయి కొలాప్స్ అయిపోతూ ఉంటాయి అన్నమాట సాఫ్ట్ టిష్యూస్ అన్ని. ఆ కొలాప్స్ అనేది తగ్గిపోవడం వలన స్నోరింగ్ తగ్గుతుంది. కాబట్టి ముక్కు లోపల ఎయిర్వే బ్లాక్ అయినప్పుడు తప్పనిసరిగా ముక్కు ఎయిర్వేని మనం సరిచేస్తే స్నోరింగ్ చాలా వరకు తగ్గిపోయే అవకాశం